พี่น้อง พี่น้องคิดว่าเสียงอิหยังน่ะ เห็นบ่พี่น้อง ฮังเผิ้งเด้อพี่น้อง แม่เผิ้งเด้อพี่น้อง จักมันมาทางใดพี่น้อง มาลุมใส่บ่าวนิดพี่น้อง โอเคนี่ หลายเลยพี่น้อง กำลังสิจับพี่น้อง เด้ เริ่มเลยเห็นบ่พี่น้อง เริ่มจับเลยพี่น้อง โอ้ย บ่ไหวพี่น้อง เดี๋ยวนี้จิมาเอาผ้าก่อน กำลังสิจับพี่น้อง นี่ล่ะ เดี๋ยวเอานิดใส่เบิ่งฮังพี่น้อง นี่ล่ะพี่น้อง นั่น พอดีนั่งอยู่ในเงามันพี่น้อง ลุมมาเลยพี่น้อง เพียงๆ บึนๆ มา สิมาอยู่นี่เลยบ่พี่น้อง หรือมันมาพักเซาซื่อๆ เดี๋ยวพอดีสิถ่ายให้เบิ่งพี่น้องเด้อ นี่พี่น้อง เห็นบ่ เดี๋ยวพอดีสิดึงลงมาให้เบิ่ง เห็นบ่พี่น้อง น่ะ ฟังบ่ เสียงมันบึนพี่น้อง เห็นบ่พี่น้อง นี่ กำลังสิจับพี่น้อง หลายเลยพี่น้อง แม่มันพี่น้อง เฮ้ย บ่ไหวพี่น้อง หาทางปบพี่น้อง เห็นบ่พี่น้อง นั่นๆๆ เสียงมันบึน ตอนแรกวันนี้คิดว่าเสียงอีหยังพี่น้อง น่าสิจับนี่เลยแหละพี่น้อง น่าสิเป็นฮังเลยบ่จักพี่น้อง คันมันบ่หนีเลยพี่น้อง อะไรให้บอกพี่น้อง กำลังเริ่มจับพี่น้อง เห็นปะ หลายเลยพี่น้อง เห็นปะ ซ้อมกำลังเกาะฮังพี่น้อง นั่น เริ่มใหญ่ขึ้น ใหญ่ขึ้นเลยนะพี่น้อง คันมันสิบ่หนีเด้ โอ้ ลงมาเลยพี่น้อง นี่ลงมาเลยพี่น้อง เดี๋ยวนิดหาทางหนีก่อนพี่น้อง บ่ไหว มันหลายพี่น้อง เริ่มเข้าฮังเลยพี่น้อง เริ่มก่อเลยพี่น้อง น่าสิจับนี่เลยพี่น้อง คันมันสิบ่หนีพี่น้อง น่าสิเป็นฮังเลยพี่น้อง เดี๋ยว คันมันบ่หนีก็สิเป็นฮังนี่เลย วันนี้ตกใจเบิดเลยพี่น้อง นี่เริ่มจับเลย เริ่มเป็นฮังเลยพี่น้อง เห็นปะ เดี๋ยววันนี้ถ่ายให้เบิ่งเลยพี่น้อง เห็นไหมพี่น้อง นั่นไง เป็นฮังเลยพี่น้อง อันนี้จับเลย วันนี้ตกใจว่ะ เสียงวุ่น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 มา คิดว่าเสียงอิหยังมา มันมาทางไหนวะ น่าสิเฮ็ดฮังนี่เลยพี่น้อง วันนี้คิดว่าเด้ คันมันสิบ่หนีเด้ เห็นไหมพี่น้อง คันมันก่อฮังเลย คันมันไข่ใส่เลย นี่ อยู่ที่นี่เลย พอดีเลยพี่น้อง ใหญ่เอาไปเลยพี่น้อง นี่ วันนี้ตกใจเลย เสียงวุ่นวุ่นวุ่นมา เสียงหยัง เบิ่งคักเสียงเพิ่นนี่แหละ โอ้ เพิ่นได้เพิ่นจับดีเลยพี่น้อง ง่าขามอย่างดีเลยพี่น้อง เห็นบ่พี่น้อง นะ นี่เป็นง่าขามพี่น้อง อยู่ในกลางไฮ่นาเลยพี่น้อง บ่ได้อยู่ดงเด้อพี่น้อง นี่พี่น้อง กลางไฮ่นาเลยพี่น้อง มีไฮ่นาหอมหอม เพิ่นบินมา บึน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 มา มานี่ มาจับนี่ โอ้ ตกใจพี่น้อง คิดว่าเสียงอิหยัง เสียงบึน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 มา บัดนี้ก็เลยตกใจ เป็นฮังอยู่นี่เลยเสียเด้อ บ่ต้องหนี บ่ต้องไปไส ไปพี่น้อง มาลุมใส่บ่าวนิด บักอันนี้นั่งอยู่นี่พี่น้อง นี่ก็นั่งอยู่ แล้วขึ้นไปหั่นเลยพี่น้อง จับอยู่หั่นเลยพี่น้อง คิดว่าสิอยู่นี่เลยพี่น้อง คิดว่าสิบ่หนี วันนี้คิดว่าเด้ นะ หลายเลยพี่น้อง น่าสิเป็นฮังเลย คันบ่มีไผต้องมันน่าสิเป็นฮังเลยพี่น้อง อาจสิบ่หนีเลย อาจสิอยู่นี่เลยพี่น้อง นี่ อาจสิอยู่นี่เลย เป็นฮังเลยพี่น้อง โอ้ย บ่ไหวพี่น้อง ลงมาพี่น้อง ลงมา เดี๋ยววันนี้ขออนุญาตไปกันเด้อพี่น้องเด้อ ขออนุญาตหนีก่อนพี่น้อง บ่ไหว เดี๋ยวมันลุมลงมาใส่ ไปก่อนพี่น้อง หาอยู่บนไม้ก่อน วันนี้ลงมาปล่อยงัวพี่น้อง ปล่อยควายพี่น้อง นี่เนาะ เดี๋ยวบ่าวดิดถ่ายให้เบิ่งบรรยากาศ นี่อยู่กกนี่พี่น้อง เห็นบ่พี่น้อง อยู่หั่นเลยพี่น้อง น่าสิอยู่นี่เหมาะเจาะเลยพี่น้อง โอ้ เหมาะเลย บ่หนีเสร็จเลยพี่น้อง ได้เลย อยู่กลางไฮ่นาเลยพี่น้อง แคมคลองเลย เดี๋ยวนี้ในกล้องให้เบิ่ง นี่ อยู่กกนี่เลยพี่น้อง วันนี้ตอนแรกวันนี้นั่งอยู่ในเงานะพี่น้อง นั่งอยู่เงานะ บินมาเสียงบึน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 มาพี่น้อง พู้นมาทางห้วยพู้น มาทางห้วยพู้น มาจับนี่พี่น้อง ตกใจ คิดว่าเสียงอีหยัง แต่จริงเสียงเผิ้ง วันนี้จูบปลาวานนี่พี่น้อง ให้นี่ จูบบกนะ นี่ ได้ปลากระถังหนึ่ง ควายมากินบักขี้แยง เฮ้ย เฮ้ย เดี๋ยววันนี้สิมาจอบอีกพี่น้อง มันสิบ่หนีเด้อพี่น้อง โอ้ แดดพี่น้อง มื้อนี้แดด แดดคือเก่าพี่น้อง วานนี้ก็แดด เกี่ยวข้าวบ่ทันแล้วอยู่พี่น้อง ข้าวบ่สุก นี่ บรรยากาศ นี่มีข้าวปลูกบักขี้แยง แดดพี่น้องมื้อนี้ ข้าวก็เริ่มสิสุกเบิดแล้ว ยังเหลือแต่ในนานี่แหละ ยังสุกบ่เบิดพี่น้อง เดี๋ยวถ้าสุกเบิดก่อน พู้น เผิ้งมาทางนั้นแหละพี่น้อง บินมาแต่พุ้นแหละ โอ้ บินมาทางนั้นแหละ บึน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 มาทางห้วย ทางนั้นเป็นห้วยพี่น้อง นี่ ห้วย ห้วยใหญ่พี่น้อง ห้วยมาจากพุ้น ผายบักพุ้น มาจากยอดบัก บินมาทางนั้นแหละพี่น้อง วันนี้คิดว่าเสียงหยังบึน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  ข้ามป่าเขามานี่ ข้ามนี่มา มาจับอยู่หั่น จับอยู่นี่ เป็นทางเลยนี่ เสร็จเลยพี่น้อง เข้าท่าเลยพี่น้อง อาจสิหลายเดือนอยู่พี่น้อง เป็นทาง 2-3 เดือน คันมันบ่หนีเด้อพี่น้อง คันมันบ่ไปก่อน วันนี้มันน่าสิเหมาะเจาะอยู่พี่น้อง น่าสิอยู่หั่นแหละ น่าสิบ่หนีดอก เป็นทางเลย โอเคเลยพี่น้อง ฝนตกมื้อเช้านี่พี่น้อง ฝนตกแล้วก็แดด ปลายังบ่เบิดอยู่ น้ำก็ขัวลงเลย เฮ้ย อยู่ตรงไฮ่ตรงนาพี่น้อง บรรยากาศ นั่งตามฮ่มไม้ฮ่มตอก เย็นดีพี่น้อง ธรรมชาติ ธรรมชาติบ้านเฮา เย็นดี มันจะเป็นถนนพี่น้อง เป็นหนทาง คลองน้ำรถแล่น เป็นคลองน้ำ ต้นดู่หลายพี่น้อง ต้นดู่นี่หลาย ทั้งนา ทั้งดินมะนิดก็หลายเลยนะ ที่มะนิดซื้อนะ โอ้ ท่านนะ ต้นดู่ลงไปทางห้วย ต้นดู่ ต้นยูงพี่น้อง ต้นยางอะหลายเลยพี่น้อง เต็มอยู่ นี่แถวคลองนี่มีต้นยูงเลยพี่น้อง เดี๋ยวไปกล้องให้เบิ่งพี่น้อง นี่ต้นยูงนี่ แม่นเบิดเลยพี่น้องนี่ นี่ต้นยูงนี่ สุดพุ้นแล้ว สุดพุ้นแล้วพี่น้อง สุดคลองพุ้นแล้ว มีต้นยูงเลย ต้นยูงน้อย ใหญ่ก็มีพี่น้อง ผู้ที่กอดหุ่ม นี่ ผู้นั่นก็ต้นดู่นะ ใหญ่ๆนะ ส่ำนั้นน่ะ หลายเลยพี่น้อง ต้นดู่ หลายเลยส่ำนั้น ต้นดู่ แดดพี่น้อง อ่ะ พี่น้อง สำหรับคลิปนี้ก็บ่มีหยังหลายพี่น้อง ตกใจพี่น้อง ตกใจเผิ้งบินมาใส่ กำลังนั่งอยู่ซื่อๆพี่น้อง คิดว่าเสียงหยังบึนๆมา แล้วมันยุ่มใส่บ่าวนิด แล้วมันขึ้นไปเทิงพุ้น จับอยู่เทิงพุ้น ตอนแรกบ่าวนิดนั่งในเงาพี่น้อง อ่ะ เห็นบ่ บ่าวนิดสิมานั่งอยู่หั่น อยู่หั่นนะ มันแปลนๆนะ เสียงบึนๆมาแล้ว ว้าว ว้ายว่ะ บ่าวนิดก็เลยจับกล้องถ่ายพี่น้อง จับขึ้นเทิงเลยพี่น้อง เพิ่นก่อเห็นทางเลยพี่น้อง อ่ะ พี่น้อง สำหรับคลิปนี้ก็บ่มีหยังหลาย พี่น้อง เคยเบิ่งอย่าลืมฝากกดแชร์กดติดตามพี่น้อง ช่องอีดอนคือเก่า เดี๋ยวพ้อกันคลิปหน้าพี่น้อง